새벽 종소리 365일 묵상 한 사람으로 말미암아 로마서 6장 1절에서 14절 그러므로 우리가 그의 죽으심과 합하여 세례를 받음으로 그와 함께 장사되었나니 이는 아버지의 영광으로 말미암아 그리스도를 죽은 자 가운데서 살리심과 같이 우리로 또한 새 생명 가운데서 행하게 하려 함이라. 4절 우리는 세상을 살아가면서 죽겠다는 표현을 참 많이 하면서 삽니다. 그런데 사실 우리가 죽고 싶어서 그렇게 말하는 것은 아닙니다. 정말 살고 싶어서 그러는 겁니다. 좌절과 절망 앞에서 죽고 싶다고 절규하지만 그 마음은 살고 싶어서, 너무나 살고 싶어서 죽을 수밖에 없다고 발버둥 치는 겁니다. 정말 살고 싶은데 상황이 너무나 좋지 않으니까 죽고 싶다고 표현하는 겁니다. 우리는 그 말 너머에 있는 그 사람의 마음을 읽어야 합니다. 결국 죽겠다는 표현은 정말 살고 싶다는 강한 긍정입니다. 성경은 우리에게 말합니다. 진짜 죽어야 삽니다. 그것은 우리의 목숨에 관한 이야기가 아닙니다. 바로 죄에 대하여 죽어야 한다는 겁니다. 죄에 대하여 죽음을 선언하는 것이 바로 사순절의 십자가의 은혜입니다. 죄로 말미암아 죽을 수밖에 없는 나를 위해서 십자가에서 죽으신 예수님의 그 사랑으로 말미암아 나의 죽음을 선언하는 것이 사순절입니다. 내가 죄에 대해서 죽으려면 내가 죄인인 것을 알아야 합니다. 바울이 자신을 향해서 나는 죄인 중에 괴수입니다. 라고 고백한 것처럼 나에게 있는 철저한 죄성을 바라보면서 내가 그것을 향해서 죽음을 선언해야 합니다. 내가 죄의 종노릇하며 사는 삶을 끊어버리고 이제는 주님의 종으로 살겠다고 선언해야 합니다. 왜 교회 안에서 싸움과 분쟁이 끝나지 않고 교단 안에서 금권 정치와 경쟁이 끊이지 않는 것일까? 우리가 세례받을 때 예수 그리스도와 함께 죽겠다고 말만 하고 실제로 죽지 않기 때문입니다. 우리가 죽어야 합니다. 아직도 내가 할 수 있다고 생각하기 때문에 교회가 세상에서 웃음거리가 되는 겁니다. 그래서 바울은 14절에 이렇게 선언합니다. 죄가 너희를 주장하지 못하리니 이는 너희가 법 아래 있지 아니하고 은혜 아래 있음이라. 죄가 나를 주장하지 않기 위해서는 죄가 편안하게 살아갈 공간을 내 안에 마련해 두지 말아야 합니다. 더러운 곳에 곰팡이가 피듯이 죄는 더러운 마음이 있는 곳에 자리를 잡기 마련입니다. 우리의 마음이 주님의 은혜로 채워지면 죄가 우리를 주장할 수 없습니다. 이 사순절의 기간에 비록 죄인이지만 죄의 종이 되지 않고 죄에 대하여 죽는 우리가 되기를 바랍니다.